Here some time ago I was confronted to speak to a man who claimed to be an infidel, an unbeliever. కొంతకాలం క్రితం ఒక అవిశ్వాసి మతద్రోహి లాంటి వానిని ఎదుర్కొని అతనితో మాట్లాడవలసి వచ్చినది. And we were standing by an apple tree which belonged to him. And I asked him how old the tree was. And he told me so many years and how many bushels of apples it produced each year. మరియు అతనికి సంబంధించిన ఒక యాపిల్ వృక్షము పక్కన మేము నిలబడి ఉన్నాం. మరియు ఆ చెట్టు వయసు ఎంత అని నేను అడిగాను. మరియు చాలా సంవత్సరములు అని అతడు నాకు చెప్పాను. మరియు ఎన్నో బుట్టల యాపిల్లు ఇది ప్రతి సంవత్సరమునకు ఫలిస్తుంది అని నేను అడిగాను. And I noticed the apples were already falling and the leaves were turning brown. And I said to him, I'd like to ask you a question. I said, why are those leaves turning brown and falling off of the tree before any frost hits them? మరియు ఇది ఆగస్టు యొక్క ప్రారంభ భాగము మరియు ఆ యొక్క యాపిల్స్ ఇదివరకే రాలిపోచున్నట్లుగా నేను గమనించి తిని మరియు ఆ యొక్క ఆకులు బూడిద రంగులోనికి మారుచున్నవి. మరియు నేను ఆయనతో చెప్పాను, మిమ్మల్ని నేను ఒక ప్రశ్న అడగాలనుకుంటున్నాను. నేను చెప్పాను, ఎట్టి చలిమంచు వాటిని ఇంకా తాకక ముందుగానే ఆ యొక్క ఆకులు ఎందుకు బూడిద రంగుగా మారుచున్నవి? Well, he said, it's winter coming on. And the reason that they turn brown is because the life has left the leaf. I said, where did the life go? మంచిది, అతడు చెప్పాను. ఇది శీతాకాలం వచ్చుచున్నది మరియు అవి బూడిద రంగుగా మారిపోవటకు గల కారణమేమనగా ఆ యొక్క జీవము ఆ ఆకుని విడిచిపెట్టినది గనుక. నేను చెప్పాను, ఆ జీవము ఎక్కడికి పోవచ్చున్నది? And he said to me, back to the root of the tree where it come from. And I said, is that the last of the leaf? మరి అతడు నాతో చెప్పాను, అది ఎచ్చటి నుండి వచ్చినదో ఆ యొక్క వృక్షం యొక్క వేలి యొద్దకే వెళ్ళిపోవచ్చున్నది. మరియు నేను అడిగాను, ఇదే ఆ యొక్క ఆకు యొక్క అంతమా? He said, no, that life will return next spring again with a new leaf. He had never noticed it before. అతడు చెప్పాను, లేదు, ఆ యొక్క జీవం మరలా వసంతకాలంలో వచ్చును, వేరొక నూతన ఆకుతో వచ్చును. అతడు దాన్ని ఇదివరకెన్నడూ గమనించలేదు. I said, then I pray you tell me, sir, what intelligence takes that leaf off the tree even before cold weather and sends its life back down into the ground for safety until the coming forth of another season. నేను చెప్పాను, పిమ్మట అయ్యా, మీరు నాకు చెప్పమని విన్నవించుచున్నాను. ఆ యొక్క ఆకు ఆ వృక్షం నుండి శీతల వాతావరణానికి ముందుగానే పడిపోవటకు ఏ యొక్క జ్ఞానం ద్వారా ఇలా జరుగుతున్నది? మరియు దాని యొక్క జీవము ఆ యొక్క నేలలోనికి భద్రత కొరకు పంపుచు మరి యొక్క ఋతువు వచ్చే వరకు అలా చేయుచున్నదేమిటి? You could put water in a bucket and set it on a post. It will never change by the season. So it shows that there is a God who masters life. మీరు ఒక బకెట్లో నీరు పోసి మరియు దానిని ఒక స్థలంలో ఉంచినచో అది ఒక ఋతువు మూలముగా మారదు. కావున జీవంపైనే శాసించే దేవుడొకడు ఉన్నారని ఇది మనకు చూపించుచున్నది. Just as sure as the sun gets a little closer to the earth to bring a warmer rays, you could not hide that life nowhere. సూర్యుడు వెచ్చనైన తన కిరణాలను తెచ్చుటకు భూమికి దగ్గరగా అతడు వచ్చిన క్షణమే ఆ యొక్క జీవాన్ని ఇక నీవెన్నడనూ దాచిపెట్టలేవు. You could cover it over with a rock. Did you ever notice when you lay your concrete in the winter time? Where is the grass the thickest in the spring? Right around the edge of the concrete. నీవు ఒకవేళ దానిని ఒక బండ క్రింద మూసివేయవచ్చు. శీతాకాలంలో మీరు కాంక్రీట్ వేసినప్పుడు ఎన్నడైనను గమనించారా? వసంతకాలంలో ఆ దుబ్బుగా ఉన్న గడ్డి ఎచ్చటనున్నది ఆ కాంక్రీట్ యొక్క చివరి భాగం చుట్టూ కనిపిస్తున్నది. It's that life that's beneath the rock. When the sun begins to bathe the earth, you can't hold life. It'll find its way out from under the concrete and stick its little head up to praise God. ఇది ఎందుకు అలా ఉన్నది? ఆ బండ క్రింద ఉన్నటువంటిది దాని యొక్క జీవము.
సూర్యుడు మరలా భూమికి స్నానం చేయుటకు బయటకు వచ్చినప్పుడు మీరు జీవాన్ని ఇక పట్టి ఉంచలేరు. ఇది కాంక్రీట్ ఈ క్రింద నుండి దాని యొక్క మార్గాన్ని కనుగొని దాని యొక్క చిన్న తలను పైకెత్తి దేవుని స్తుతించుటకు పైకి వచ్చును. Because the sun is the resurrection, the S-U-N is the resurrection of all bodily life. You can't hide it as long as the sun shines. ఎందుకనగా సూర్యుడు ఒక పునరుద్ధానమై ఉన్నాడు. సూర్యుడు SUN సమస్త వృక్షమునకు పునరుద్ధానమై ఉన్నాడు. సూర్యుడు ప్రకాశించినంత వరకు మీరు దాని యొక్క జీవాన్ని దాయలేరు. The SON seems to be many times far away. But when he begins to shine, the Son of Righteousness will rise with healing in his wings, and every life, no matter where it's buried, how deep, how far in the waters or in the sands and the rocks, it'll rise to the glory of God. కుమారుడు SON చాలా కాలంలో దూరాలలో ఉన్నట్లుగా కనిపిస్తాడు. అయితే అతడు ప్రకాశించడం ప్రారంభించినప్పుడు నీతి సూర్యుడు ఉదయించినప్పుడు ఆయన రెక్కల క్రింద ఆరోగ్యం కలుగును. మరియు ప్రతి జీవము అది ఎచ్చట పాతిపెట్టబడినప్పటికీ, ఎంత తోడైనప్పటికీ, నీటిలో ఎంత దూరంగా ఉన్నప్పటికీ, ఇసుకలో ఉన్నప్పటికీ, రాళ్లలో ఉన్నప్పటికీ, ఇది దేవుని యొక్క మహిమకు లేచును. Because God is expressing to us, showing us just what He's doing. His purpose is to show us through the flowers, through the sun, through the trees. ఎందుకనగా దేవుడు ఆయన మనకు ఏమి చేయుచున్నాడో మనకు తెలియజేయుచున్నాడు, వ్యక్తం చేయుచున్నాడు. ఆయన యొక్క ఉద్దేశమును మనకు పుష్పము ద్వారా, సూర్యుని ద్వారా, వృక్షము ద్వారా, అన్ని జీవముల ద్వారా తెలియజేయుచున్నాడు. Through all life that He is the resurrection and the life. God resurrects His life when it serves His purpose. అనగా ఆయనే పునరుద్ధానమును మరియు జీవమునై ఉన్నాడు. దాని యొక్క ఉద్దేశం నెరవేరిన పిమ్మట దేవుడు ఆయన యొక్క జీవాన్ని పునరుద్ధానపరుస్తాడు. And if the flower serves its purpose and God has a resurrection for the flower, మరియు ఒక పుష్పము తన యొక్క ఉద్దేశమును నెరవేర్చిన పిదప మరియు దేవుడు పుష్పము కొరకు ఒక పునరుద్ధానమును కలిగి ఉన్నాడు. how much more for our sister who serve her purpose in life. God has a resurrection for those that serves their purpose. We can find our purpose and then serve Him. అలాగే తన జీవితంలో ఈమె యొక్క ఉద్దేశాన్ని నెరవేర్చిన ఈ సహోదరి కొరకు ఇంకెంతగా కలిగి ఉన్నాడు. ఎవరైతే వారి యొక్క ఉద్దేశాన్ని నెరవేర్చుతారో దేవుడు వారందరి కొరకు ఒక పునరుద్ధానాన్ని కలిగి ఉన్నాడు. మనము మన యొక్క ఉద్దేశాన్ని కూడా కనుగొని మరియు వాటిని నెరవేర్చుదాం.